హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కృష్ణ ట్రాక్టర్ వ్లాగ్స్. ఇప్పుడు మనకు వర్షం అయితే పడ్డది, చాలా పెద్ద వర్షం, పెద్ద గాలి వేసింది. అందువల్ల మనకైతే చూడండి, ఇది మందే, ఇది పొలం, ఇది వరకు పొలం మొత్తం, ఇది మొత్తం పోయినట్టు ఇవన్నీ మనకి దగ్గర ఒక 40,000 రూపాయలు రాసి వస్తుంది. ఇప్పుడు మనకి ఈ చెట్టు ఒకటి చూడండి ఎలా పడిపోయింది చెట్టు. మొత్తమే మనకు ఒక 40,000 లాస్ అనేది వస్తుంది దీనివల్ల. ఇప్పుడు మనకు వర్షం పడడం వల్ల ఇదంతా చూడండి, ఇవన్నీ కప్పం, ఇంకా కప్పినా సరే వేస్ట్, అంతా పోయినట్టే. మనకు 40,000 అనేది లాసు. అది మందే. మా అమ్మ వాళ్ళు చూడండి ఇంకా తీస్తున్నారు. మరిన్ని వీడియో గురించి సబ్స్క్రైబ్ కృష్ణ ట్రాక్టర్ వ్లాగ్స్.